އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ފަށަން ޕޮޑްކާސްޓްގެ މުޅިން އާ ޝޯއަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދަކީ މި 2026 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހު 31 ވަނަ ދުވަސް، 1447 ވަނަ އަހަރުގެ ޝަޢުބާން މަހު މިއަދަކީ މި 12. ނަކަތަށް ބަލާއިރުގަ މި ހުވަން ނަކަތުން 13 ވަނަ ދުވަސް، ހަފްތާގެ ހޮނިހިރު ދުވަސް އިނގޭތޯ. ޕޮޑްކާސްޓް މި ފެށުނީ ސައިދު. ސައިދު ކޮބާ، މި ހަފްތާވެސް ގާތްގަނޑަކަށް ދެން ވީކެންޑް، މި ހަފްތާ ބަންދުގެ ފަހު ދުވަސް މި ދެއްތޯ؟ އާދެ، އާދެ. އެހެންމަ ދެން މާދަމާއަކީ އަނެއްކާވެސް އޮފީހަށް ދާ މީހުން އޮފީހަށް ގޮސް އެހެންނު. ސްކޫލަށް ދާ މީހުން ސްކޫލަށް ދާން ތައްޔާރުވާނެ ދުވަސް ދެން. އަޅުގަނޑުމެންނަށް ދެން މި ދޭތެރޭގަ މަހެއްވެސް ނޫން ދެއްތޯ؟ ގާތްގަނޑަކަށް ދެން ކުރިން އޮންނާނީ ގާތްގަނޑަކަށް މަދުވެގެން 15 ނޫނިއްޔާމުން ދެން އަނެއް 16 ވަރަކަށް ދުވަސް ކިޔަވާ. އެހެންނޫންތޯ؟ އަނެއްކާވެސް އެއްމަސް ދުވަހުގެ ޗުއްޓީއަކަށް ކިޔަވާ ކުދިން އަނެއްހެން ގިނަ ގްރޭޑްތައް އިނގޭތޯ؟ ގިނައެއްނު ދެން ހުރިހާ ގްރޭޑެއްހެން ލަފާ ކުރޭނެ އިނގޭތޯ؟ ފަހަރެއްގަ ގްރޭޑް 10، ގްރޭޑް 12 ކުދިން ދެން ނިންމަން ޖެހޭ މުހިއްމު ކަމެއް އޮވެއްޖެ، އޮންނާނެ ކަމަށް މި ބަލަނީ. ދެން ފަހު މި ދެ ގްރޭޑަކީ އެންމެ ފަހު އަހަރުތައް ގުނަމުންދާނެ ގްރޭޑްތައް އެހެންނޫންތޯ؟ އެހެންވީމަ މި ކުދިންނަށް ފަހަރެއްގަ ހާއްސަ ކްލާސްތަކެއް ނުވަތަ ހާއްސަ ހަރަކާތްތަކެއް އޮވެދާނެ. އެހެން ނޫނިއްޔާ ދެން ހުރިހާ ކުދިންނަށް މި އަޅުން ހިތުން މި އަންނާނެ ހަމަ އަނެއްކާވެސް އެއްމަސް ދުވަހުގެ ޗުއްޓީއެއް. ދެން މީގަ ވަރަށް މުހިއްމު ކަމެއް އެބަ އިނގޭތޯ؟ އަޅުމެންގެ ބެލެނިވެރިންގެ ވަރަށް މުހިއްމު ޒިންމާއެއް އެބައޮތް. ހަގީގަތުގަ މި ގިނަ ދުވަސްތަކަށް ފަހުގަ ކިޔެވުން މި ފެށުނީ. އަނެއްކާ ފެށިފަ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ބްރޭކަށް މި ދަނީ އިނގޭތޯ؟ އެހެންވީމަ ހަގީގަތުގަ ފިލާވަޅުތައް ހުންނާނެ އިނގޭތޯ؟ އަޅުން ހަމަ ޔަގީން މި ލިބޭ ބްރޭކްތަކުގެ ތެރޭގަވެސް ނިންމަން ވަރަށް ގިނަ ކަންކަން ހަވާލުކޮށްފަ އޮވެދާނެ އިނގޭތޯ؟ އަދި ރަމަޟާން މަސް ކަމަށް ވިޔަސް އިނގޭތޯ؟ އެހެންވީމަ ހާއްސަކޮށް މި ފިލާވަޅުތަކުން އެ ދަރިވަރު ބޭރުނުވެ އެހެންނޫންތޯ؟ ޝައުގުވެރި ގޮތަކަށް މި ލިބޭ ޗުއްޓީތަކުގަ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް ދަރިވަރަށް ނަސޭހަތް ދެނީ އެކަންޏެއް ނޫން އިނގޭތޯ؟ ނަސޭހަތް ދީގަނަކުން ދެން މިހާރަކު ނުގުޑާނެ އެހެންނޫންތޯ؟ އަމަލީ ގޮތުން ބެލެނިވެރިޔާވެސް އެކަމުގަ އުޅެގެން ނޫން ގޮތަކަށް ދެން މިހާރަކު އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެކަންކަން އަޅުމެން މި އުއްމީދު ކުރާ ލެވެލްއަށް ދާނެހެން އިނގޭތޯ؟ އެހެންވީމަ އަނެއްހެން ކިޔަވާ ގަޑީގަ، މި ފިލާވަޅުތައް ޗެކްކުރާ ގަޑީގަ ދަރިވަރުގެ މުދައްރިސަކީ ވެސް ބެލެނިވެރިޔާ އެހެންނޫންތޯ؟ އެފަދަ ހާލަތްތަކުގަ އެގޮތަށް އަމަލުކޮށްގެން ނޫން ގޮތަކަށް އަޅުމެންނަކަށް މިހާރަކު ދެން ފަރަކު ނުޖެއްސޭނެ. ދެން މިހާރު އެންމެ ބޮޑު، އެންމެ މުހިއްމު ކަމަކީ މިހާރު މިދުވަސްކޮޅު މި ނެގޭ ފިލާވަޅުތައް މުތާލިއާކޮށް، އޭގެ އެއްމަސް ފަހުން މި ޗުއްޓިން އެނބުރި އަންނަ އިރުގަ، އަނެއްކާވެސް ޗުއްޓިން އެނބުރި އަންނަ އިރުގަ، އެ ދަރިފުޅު މި އެ ގްރޭޑެއްގެ ކިޔަވައިދޭ މާއްދާތަކުން މި އެހާތަނަށް އެ ދަސްވެ އެނގި ހުރި އެއްޗެއް. ދަސްކުރަން ޖެހޭ އެއްޗެއް ދަސްކޮށް ރަނގަޅު ނަތީޖާ ކޮށްދިއުމަށްޓަކާ މިހާރު މިސާލަކަށް އަޅުން ހިތަށް އަރަނީ އިނގޭތޯ؟ އަޅުން ހިތަށް އަރަނީ މިހެން ވެދާނެ އަޅުމެން ދޫކޮށްލެވިއްޖެ އިނގޭތޯ؟ ދެން ރޯދަ މަސް އަޅުން ހުރިހާ މީހުންވެސް ބުރަ ވާނެ އިނގޭތޯ؟ ބުރައޭ މި ބުނީ ދުވާލުގަޑީގަ ދެން ނުކައި އެހެން ތިބުމާ، ދެން ރޯދަ މަހުގެ ގޭތެރޭގެ ކަންކަން ގިނަ ކުރަން ޖެހުމާ އިނގޭތޯ؟ މި ބާވަތުގެ ކަންކަމާ ހުރެ ދެން އަޅުމެން ބުރަވެސް ވެދާނެ އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުމެން މައިގަނޑު މި ވާހަކަ ދައްކަން ބޭނުންވީމަ މުހިއްމު ކަމަކީ، އަޅުމެންނަށް އެހާ އަވަހަށް ޗުއްޓީއަކާ ކުރިމަތިލާން ޖެހޭތީ އިނގޭތޯ؟ އެހާ އަވަހަށް ސްކޫލް ހުޅުވިފަ. ދެން އެނބުރި އަންނައިރު އަނެއްކާ އަލުން ސުމަކުން ފަށަން ވެއްޖިއްޔާ ވަރަށް އުނދަގޫ ވާނެހެން ދަރިވަރަށް ވެސް އެހެންނޫންތޯ؟ މީގަ ދެން ސާއިދު މި ވާގޮތަކީ މި އަޅުމެން ވިސްނާލަންޖެހޭ ކަންކަން ތި ހުންނަނީ އިނގޭތޯ؟ މި ވަރަށް ގިނަ ދުވަސްތަކެއް މި ލިބެން. ދެން ރޯދަ މަހުގެ ހަފްތާއެއް ހަ ދުވަސް ކިޔަވާފަ ދެން ޗުއްޓީއެއް ލިބޭތީ ދެން ޕްލޭނެއް މީގަ ހަދާލުން ދެއްތޯ މީ މުހިއްމު ކަމެއް. ދެން އަޅުން ހިތުން މީގަ މި އަޅުމެން މުޅި މި ނިޒާމީ ގޮތުން ވިސްނާލަންޖެހޭ ކަންތައްތަކެއް އިނގޭތޯ؟ އަޅުމެން އާންމު ގޮތެއްގަވެސް ބެލެނިވެރިން މި ވަގުތުތަކާ ކުދިންނަށް، ކުދިންގެ ކަންކަން ރާވާ އިންތިޒާމްކޮށްފަ މި ހުންނަނީ މި ސްކޫލަށް ދާ ވަގުތާ ދެން ބެލެނިވެރިން އޮފީހަށް ދާ ވަގުތާ ދެއްތޯ؟ މަސައްކަތު ދާ ވަގުތާ މި ވަގުތުތަކަށް މި ބަލާފަ، މި އެންމެ ދެކޮޅު ޖެހޭ ގޮތަކަށް މި އޮންނަނީ މިކަންކަން ރާވާފަ އިނގޭތޯ. މިހެން ރާވާއިރުގަ މި ހަގީގަތުގަ ވަރަށް ގިނަ ބެލެނިވެރިން އުފުލަން ޖެހޭ ތަކުލީފެއް އެބައިން. އެއީ މި ސްކޫލް ވަގުތާ، އޮފީސް ވަގުތާ މި އަންނަ ފުށުއެރުންތަކުގެ ސަބަބުން މި އެބަހުރި ދެން މި ހަދާނެ ގޮތް ހުސްވެފަ ހުންނަ ބައެއް ކަހަލަ ކަންކަން. ދެއްތޯ؟ މި އެހެންވީމަ ބައެއް އެ ވަގުތަށް މިސާލަކަށް މި ހެނދުނު 8ކުން ރަސްމީ އޮފީސްތައް، ޚާއްޞަކޮށް ސިވިލް ސަރވިސްގެ މަސައްކަތް ކުރާ ބޭފުޅުން. އިނގޭތޯ؟ މި އޮފީހަށް މި ދަނީ މި ހެނދުނު 8ކުން ފެށިގެން ގޮއްސަ ދެން މި 2 ޖަހަން ދެއްތޯ؟ ދެން ރަސްމީ ގަޑިއަކީ މި. ދެން މި ވަރަށް ކުޑަ ވަގުތުކޮޅެއް މި މަސައްކަތް ކުރަން މި ލިބެނީ. އިނގޭތޯ؟ އުފެއްދުންތެރިކަމާއެކީ މަސައްކަތުގަ ޝާމިލުވެ އުޅުމަށް މި ލިބެނީ ކުޑަ ވަގުތުކޮޅެއް. ވަރަށް ގިނަ މަސައްކަތް ކުރަން. މުޅި ދައުލަތުގެ ވަރަށް ގިނަ ކަންކަން ރާވާ ހިންގުމަށް ދެއްތޯ އަމަލީ ގޮތުން މަސައްކަތް ކުރާ ބަޔަކީ ސިވިލް ސަރވިސްގެ މުވައްޒަފުން. ދެން އެހެންނަމަ ސިވިލް ސަރވިސްގެ ތިބޭ މައިންނާ ބަފައިންނަށް މި ވާގޮތަކީ އެމީހުންގެ ތުއްތު ކުދިން ސްކޫލަށް ގެންދަން އާންމު ގޮތެއްގަ މި ޖެހެނީ. ޚާއްޞަކޮށް ކުޑަކުދިން. އިނގޭތޯ؟ އެކަނި ގޭގަ މި ބައިތިއްބާފަ މި ތަނަކަށް ނުދެވޭ އުމުރުގެ ކުދިން ސްކޫލަށް ދާން އާންމު ގޮތެއްގަ މި ޖެހެނީ. ޚާއްޞަކޮށް މާލެ ދިރިއުޅޭ މީހުންނަށް މި ޖެހެނީ މެންދުރު ފަހު. މެންދުރު ފަހު މިދަނީ މެންދުރު. އިނގޭތޯ؟ އެހެންވީމަ ހެނދުނު ވަގުތުގަ އެކުދިންނާ މެދު އެކުދިން ބަލާނީ ކިހިނެއްތޯ؟ އެކުދިންނާ މި ކަންކަން ހަމަޖައްސާނީ ކިހިނެއްތޯ؟ މި ބެލެނިވެރިންގެ ކަންބޮޑުވުމެއް ހަގީގަތުގަ. އިނގޭތޯ؟ ދެން މިހާރު މި ޒަމާނަކީ މި ބޮޑު ސިންގާ އާއިލާތައް ނުވަތަ ބޮޑު އާއިލާ އެއްކޮށް އެއްގެއެއްގަ ދިރިއުޅޭ ޒަމާނެއް ނޫން. ކޮންމެ ބަޔަކުވެސް ކުދިކުދި އެޕާޓްމަންޓްތަކެއްގަ މި ކުދިކުދި ގޭބިސީތަކެއް ވަކިވަކިން މި ދިރިއުޅެނީ. އެހެންވީމަ މި ވާގޮތަކީ ވަރަށް ގިނަ ބެލެނިވެރިންނަށް މީ ތަކުލީފަކަށް ވޭ. އިނގޭތޯ؟ ދެން ގޭ ކުދިން ބަލަން މި މާމަ ކާފަ މި ނުވެން ހުރޭ ކޮންމެ މީހެއްގެ. އެއްތޯ ނުވެ ތިބޭ. އެހެންވީމަ ދެން އެ ކުދިން ބެލޭނެ ގޮތެއް ނުވެން އޮވޭ. އެހާ މި ޅަ އުމުރުގެ ތުއްތު އުމުރުގެ ކުދިން. އިނގޭތޯ؟ ގޭގަ އެކަނި ބައިތިއްބާފަ ނުވައްދެވޭނެ. ދެން އެހެންވީމަ މި ހަދާ ގޮތަކީ ކުދިން ބަލަން ކޮންމެސް މީހަކު ގެންނަނީ. އިނގޭތޯ؟ ދެން އެ ގެނެސް އެ މީހާ މި އެކަލަ ކުދިން ބަލަން މި ބަހައްޓަނީ ގޭގަ. އިނގޭތޯ؟ ދެން އެ ބަލަން، ދެން އެ ބައެއް މީހުން އެ ޚަރަދު ކުރޭ. ދެން ވަރަށް ބޮޑު ޚަރަދެއް އަދި އެހާ ބޮޑު ޒިންމާއެއް ތަކުލީފެއް އުފުލަން ޖެހޭ ކަމެއް. ބޭރު ބިދޭސީއަކު ނޫނީ މި ސާވަންޓެއް ނޫނީ މި އެކަލަ މެއިޑެއް ގެނެސް ގޭގަ ބެހެއްޓުމަކީ. ދެއްތޯ؟ އެހެން އެކަން ކުރޭ ބައެއް މީހުން. އަނެއް ބައި ފަހަރު މި ހަދާ ގޮތަކީ ޑޭ ކެއާ ކަހަލަ ތަންތަނަށް ގެންދަނީ. އިނގޭތޯ؟ ޑޭ ކެއާތަކާ ދެން ޕްލޭ ސްކޫލް ނޫނީ މި ޓިއުޝަން، މި ކިޔަވަދިނުމާ، މި ބައެއް ހަރަކާތްތަކާ ގެންދާ ބައެއް ކަހަލަ ސެންޓަރު ހުރޭ މަދުންނަމަވެސް މާލެ. ދެއްތޯ؟ އެކަހަލަ ތަންތަނަށް މި ގެންދަނީ. ދެން އެހެންވީމަ މި ސްކޫލަށް ދަންދެން އެ ތަންތަނުގަ ކުދިން މި ގެންގުޅެފަ، ސްކޫލަށް ދާން ތައްޔާރުކުރަން އޮފީހުން ލިބޭ މި އެއްކަލަ ބްރޭކް ގަޑީގަ ދެއްތޯ؟ ހުސް ވަގުތުގަ މި ދަނީ. ގޮއްސަ އެކަން ނިންމާލާ ދެން ކުދިން ބަލާ ހަވީރު ދެވޭނެތާ ދެއްތޯ؟ މިކަހަލަ ގޮތަކަށް މި އޮންނަނީ. މިހެން އޮއްވާ ދޭތެރެ މެދުން ކުއްލިއަކަށް ޗުއްޓީއެއް މި އަންނަނީ ދެއްތޯ؟ މި އައިމަ ދެން އަނެއްކާސް ބެލެނިވެރިން އެ ޗުއްޓީގެ ވާގޮތަކީ ސްކޫލް ކުދިންނަށް ޗުއްޓީ، އެހެންނަމަވެސް ބެލެނިވެރިޔާއަކަށް ޗުއްޓީއެއް ނުލިބޭނެތާ ދެއްތޯ؟ ކޮންމެ އޮފީހެއްގަ. މިސާލަކަށް ފަހު 10 ދެން އަޅުމެންނަށް ބަންދު ރޯދަމަހުގެ ފަހު 10ސް މި ދެންނެވި މި ސިވިލް ސަރވިސް މުވައްޒަފުންނަށް ބަންދުވާނެ. ދެން އަޅުމެންނަކަށް ބަންދެއް ނުވާނެ. އަޅުމެން ކަހަލަ ބައެއް މުއައްސަސާތައް މިހެން މިކަހަލަ ބަންދުތަކަށް ދިމާވާ ބައެއް ނޫން މީކީ. އެހެންނަމަވެސް ސިވިލް ސަރވިސް މުވައްޒަފުންނަށް ބަންދުވާނެ. އެހެންވީމަ މި ބަންދު ނުވާކަމަށް ވަންޏާ، އިނގޭތޯ؟ މިސާލަކަށް ޗުއްޓީއެއް އަންނައިރުގަ ސިވިލް ސަރވިސް މުވައްޒަފުންނަށް ބޮޑު ޗުއްޓީއެއް އެހެން ނުލިބޭ ކަމަށް ވަންޏާ، އަނެއްކާ މިއޮތީ އެކަލަ ގޮތް ހުސްވާ ހާލަތަށް އައިސް. އިނގޭތޯ؟ އެކަހަލަ ބަންދުތަކުގަ މި ޓިއުޝަން ކްލާސް ވެސް ބަންދުވާނެ. އިނގޭތޯ؟ ވަރަށް ގިނަ ފަހަރަށް މިހެން އަންނަ މި ޗުއްޓީތަކުގަ މި އެކަހަލަ ޕްލޭ ސްކޫލް ކަހަލަ ބައެއް ތަންތަން ވެސް އެބަ ބަންދުވޭ. އެހެންވީމަ އަނެއްކާވެސް އެއްކަލަ ކުދިން ބަލަހައްޓާނީ ކިހިނެއްތޯ ބަލަން ޚާއްޞަ އުސޫލެއް ނުވަތަ ޚާއްޞަ އިންތިޒާމުތަކެއް ހަމަޖައްސަން ބެލެނިވެރިންނަށް ސިވިލް ސަރވިސްގަ އުޅޭ މައިންނާ ބަފައިންނަށް ނޫނީ ބެލެނިވެރިންނަށް އެބަ މި އެކަން ތަކުލީފު. އެހެންވީމަ މީ އަޅުމެން އެތެރޭގަ ހައްލު ނުވެފައި މައްސަލައެއް ހަގީގަތުގަ. އިނގޭތޯ؟ ދެން މިކަން އެބަޖެހޭ ހައްލުވާން. ދެން އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އިނގޭތޯ މިކަން ހައްލު ކުރަން އަޅުމެންނަށް ކުރެވޭނެ އެންމެ މި މުހިއްމު ކަމަކީ ނުވަތަ އެންމެ މި ރަނގަޅަށް މިކަން ހައްލު ކުރެވޭނެ ގޮތަކީ މި އަޅުގަނޑުމެންގެ މި ސްކޫލް މަދްރަސާތަކަކީ މި އެއްދަންފަޅިއަށް ކިޔަވަދޭ ތަންތަނަށް މުޅިން ބަދަލުވުން. އެހެންނަމަވެސް މާލެއަށް އޮންނަ ޑިމާންޑާ މީހުން މިތަނުގަ ތޮއްޖެހޭ މިންވަރާ އާބާދީ ބަދަލުވަމުން ދާ ގޮތާ މިކަންކަމަށް ބަލާފަ އެއީ ދައުލަތަކަށް ވެސް ކުރެވޭ ކަމަކަށް ނުވޭ. އިނގޭތޯ؟ އެކަމަށް ޕްލޭންކޮށްގެން ކިތަންމެ މަސައްކަތެއް ކުރިޔަސް އާޚިރުގަ އޮންނަނީ އެއްކަލަ މައްސަލަތައް އައިސް މި ފުނިޖެހިފަ. އެހެންވީމަ އެކަމެއް ކުރެވޭކަށް ނެތް. ހުރިހާ ކުދިންނަށް ފުރުސަތު ދޭންޖެހޭތީ. އެހެންވީމަ ކުރެވިދާނެ ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ މި ގަޑި ބަދަލުކޮށްލުން. އިނގޭތޯ؟ މިސާލަކަށް ގޭގަ އެކަނި ބައިތިއްބާފަ ނުދެވޭ އުމުރުގެ ކުދިން މި ސްކޫލަށް ދާ ގަޑިއަކީ ހެނދުނު މި އެކުދިންގެ މައިންބަފައިން ނޫނީ ބެލެނިވެރިން އޮފީހަށް ދާ ވަގުތު ކަމުގަ ހަދާފި ކަމަށް ވާނަމަ، އެއްކަލަ ކުދިން އެކަނިމާއެކަނި ބައިތިއްބާނެ ތަނެއް ނެތިގެން ބެލެނިވެރިން މި އުފުލަންޖެހޭ ތަކުލީފު ނިމުމެއް އައިސްދާނެތާ ދެއްތޯ؟ އާދެ، އާދެ. ދެން ތަންކޮޅެއް ބޮޑެތި ކުދިންނަށް މި ހެނދުނު ވަގުތު އެކަނި ގޭގަ ވެސް ތިބެވިދާނެތާ ދެއްތޯ؟ އާދެ. އެހެންވީމަ މީ ކުރެވިދާނެ ކަމެއް. އެހެންނަމަވެސް އެކަން ކުރުމުގަވެސް ބައެއް ކަހަލަ މައްސަލަތައް ހުރޭ އިނގޭތޯ؟ އެއީ މި ހެނދުނު ހޭލުމާ މިކަހަލަ ވަރަށް ގިނަ ކަންކަން ހުރޭ އިނގޭތޯ؟ އާދެ. އެހެންވީމަ މީ އަޅުމެންނަށް އެބަ ހުރި ވަޒީފާއާ މުޅި މި ނިޒާމުގެ ތެރޭގަ އެލައިން ކޮށްލަން ޖެހޭ އިނގޭތޯ؟ އެއް ހަމައަކަށް އެލައިން ކޮށްލަން ޖެހޭ ބައެއް ކަހަލަ ކަންތައްތައް އެބަ ހުރޭ. އެއް ރޮނގަކަށް ގެންނަން ޖެހޭ ބައެއް ކަންކަން ދެއްތޯ؟ އެހެން ކަން. ދެން އެހެންވީމަ މިކަހަލަ މައްސަލަތަކުގެ ބެލެނިވެރިންގެ އެބަހުރި ތަކުލީފު. ދެން އެހެންވީމަ މި ލިބޭ ޗުއްޓީގެ ތެރޭގަ މި އެ ވަގުތުތައް ކުދިންނަށް ހެޔޮގޮތުގަ ބޭނުން ކުރުމަށް ކުރެވޭނީ ކޮންކަމެއްތޯ މި އަޅުމެން މިހާރު ޕްލޭން ކޮށްލަން ޖެހޭ ކަންކަން އިނގޭތޯ؟ ގޭގަ އެކަނި ކުދިން ތިބޭއިރުގަ މި ކުދިންނަށް މި ކޮންކަހަލަ ކަންކަމެއްތޯ މެދުވެރިކޮށް ސްކްރީނުން ވީހާވެސް ދުރުގަ ކުދިން ބައިތިބެން ނޫނީ ސްކްރީން ވަގުތު މި މަދު ކުރެވޭނީ ކިހިނެއް ހަދައިގެންތޯ އިނގޭތޯ؟ އެއީ މި އަޅުމެން ތެރޭ ދިމާވެފަ ވަރަށް ބޮޑު މައްސަލައެއް ދެއްތޯ؟ ސްކްރީން ޓައިމް މާ ގިނަވުމާ ފައިދާ ހުރި ވަގުތުތަކުގެ އިޖްތިމާޢީ ގުޅުންތަކުގެ ތެރޭ ކުދިން ހޭދަކުރަން ލިބޭ ވަގުތުތައް މަދުވުމާ މިކަހަލަ ކަންކަން ދެއްތޯ؟ އެހެންވީމަ މި ހުންނަނީ ވިސްނާލަން ޖެހޭ ކަންކަން. ދެން އެހެންނަމަވެސް އެކަންކަން ވިސްނާލިޔަސް އޭގަ އަމަލީ ގޮތުން އެޅޭނެ ފިޔަވަޅެއް އަޅުމެންނަށް ނުވިސްނޭ ކަމަށް ވަންޏާ ނޫނީ އެކަން ނުކުރެވޭ ކަމަށް ވަންޏާ ނަތީޖާ ނުނުކުންނާނެ ދެއްތޯ؟ އާދެ، އާދެ. އެހެންވީމަ އަޅުމެންނަށް ވިސްނޭ ބައެއް ކަންކަން މި ދަންނަވާ އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހިތުން އަޅުމެންނަށް ވަރަށް ބޮޑަށް މިކަންކަމާ މެދު ވިސްނާނެ މި ވަރަށް ގިނަ ބެލެނިވެރިން ވެސް ތިއްބަވާނެ. އަދި މި ދައުލަތުގެ އެކި އެކި މި އިދާރާތަކާ މި ކަމުށިގެންވާ މި ހިސާބުތަކު ތިއްބަވާ ބޭފުޅުން ވެސް މިކަމާ މެދު ވިސްނާ ފިކުރު ހިންގަވާ ދިރާސާ ކުރައްވާނެތާ ދެއްތޯ؟ ދެން އަޅުގަނޑު ހިތުން މި ދުވަސްވަރަކީ ދެން ކިޔެވުމާ މި ތައުލީމީ މަރުހަލާތައް ކުދިން، ބައެއް ދަރިވަރުންނަށް ތައުލީމީ އާ މަރުހަލާތައް ކަޑައްތުކޮށް، އަދި އާ ކަންތައްތަކެއް ދަސްކޮށް، ދިރިއުޅުމުގެ މައިދާނުގަ އާ ތަޖުރިބާތަކެއް ކުރަމުން ދާނެ ދުވަސްވަރެއް އިނގޭތޯ؟ ދެން މި ދޭތެރެއަކުން ދެން އިވުނު ވާހަކަތަކާ އެކީގަ އަޅުގަނޑަށް މި ވާހަކަ ދައްކާލަން މި ޖެހުނީ އިނގޭތޯ؟ ދެން އަޅުގަނޑަކީ މިހެން ގޮސް ވަރަށް ގިނަ މިހެން ދެން އަޅުގަނޑު ދާނީ ވަރަށް ވަކި މިހެން ވަކި ތަންތަނަކަށް ސައި ވެސް ބޯން. ދެން އެތަންތަނުގަ އިންނައިރު މިހެން އިވޭ އަޑުތަކާ ބައެއް ފަހަރު ދުނިޔެވީ ކަންކަމުގެ ތެރޭގަ އަޅުގަނޑުގެ ޒަމީރާ އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލަން އިނގޭތޯ؟ އާދެ، އާދެ. ހަގީގަތުގަވެސް އަޅުމެންގެ ދިރިއުޅުމުގެ ހާލަތަކީ މީތޯއޭ؟ އަޅުމެންގެ މިޒާޖާ އަޅުމެންނަށް ދެން މި ދިރިއުޅުމުގަ ދިމާވާ ކަންކަމުގަ ތަހައްމަލް ދެން އެކި އަޅުންނަށް މި ވާހަކަ ދައްކާއިރު އެކި މީހުންނަށް ތަހައްމަލް ކުރެވޭނެ އެކި ވަރަށް. އެހެން ނަމަވެސް ހަގީގަތުގަ އަޅުމެންގެ ހިތުގަ ދެން ނޫނީ އަޅުމެންނަށް ކެތްތެރިކަން މުސް ޓޯޓަލީތޯއޭ ބައެއް ފަހަރު މިކަހަލަ ކަންކަމުގަ އިނގޭތޯ؟ އާދެ، އާދެ. ވަރަށް ގިނަ އަޅުގަނޑަށް ދެން މިހެން ދާ ދިއުމުގަ އިވޭ އަޑެއް އިނގޭތޯ؟ ގޭތެރޭގަ ކަންކަން ރަނގަޅެއް ނޫނޭ އިނގޭތޯ؟ ދެން ގޭތެރޭގަ ދެން މިހެން ހުންނާނެ ނޫންތޯ؟ ގިނަ ބަޔަކު މިހެން ދިރިއުޅޭ ތަނެއްގަ ވެއްޖިއްޔާ، އެކަކު އަނެކަކަށް ޚިޔާލު ބަދަލު ކުރުމާ، މި އެކެއްގެ ކުރާ ކަންކަން އަނެކަކަށް ނުރުހުމާ އިނގޭތޯ؟ ދެން މި ވާގޮތަކީ އެގޭގަ ދެން ވަރަށް ގިނަ ކަންކަން ހިނގަނީ އިނގޭތޯ؟ އާދެ، އާދެ. ދެން އަޅުގަނޑުމެން ކޮންމެހެން އެކަމަކީ ކޮބައިތޯ ބަލާކަށް ނުޖެހޭތޯ؟ އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑު އެކަމަށް ޝައުގުވެރިކަން އުފެދުނީ ދެން އެމީހަކު ދެއްކި ވާހަކައެއް އިނގޭތޯ؟ އާދެ. މިހާރު އަނެއް އެގޭގެ ދެން ހަމަ އެންމެ އިސް މީހާޔޯ ދެން އަޅުގަނޑަށް ދެން މާނަ ކުރެވުނީ އެއީ އެގޭގެ މަންމައެއް ނޫނީ އެގޭގެ ބައްޕައެއް ނޫނީ އަދި ކޮންމެސް މީ އެހެން މީހެކޭ އިނގޭތޯ؟ ކޮންމެއަކަސް ކޮންމެއަކަސް ނުފޫޒުގަދަ މީހެއް. ނުފޫޒުގަދަ މީހެއް، ގޭގެ ވަރަށް ނުފޫޒުގަދަ މީހެއް. މީ ދަރިފުޅު ކުރާ ކަންކަމާ މެދު އެހާ ހިތްހަމައެއް ނުޖެހޭ. ދެން އަނެއް ބާރަށް އެއްޗެހި ވެސް ބުނަނީއޭ. ކަންކަން ރަނގަޅުކުރަން އަނެއް މީ ރަނގަޅުކުރާކަށް ނޫނޭ. ރަނގަޅުކުރުން ނިޔަތުގައެއް ނޫނޭ. ހިތްހަމަ ނުޖެހިފައި، ހިތްހަމަ ނުޖެހުމަކާ އެކީގަ ކުރިމަތިލަނީ ވެސް. ދެން އެނގޭނުންހޭ ކުޑަކުދިންގެ ތެރޭގަ އުޅޭނެ ހަލަނި ކުދިންނާ ދެން ހަލަނި ނޫން ކުދިންނާ. އެކަމަކު މިކަންކަމެއް ފަހުމެއް ނުވޭ އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ހިތަށް އެރީ މައްސަލައިގެ ވަރަށް ސީރިއަސް ހިސާބެއްގައި މިއޮތީ. އެހެންވީމަ މިކަން ތަކުރާރުވެ ވޭ އިނގޭތޯ؟ ދެން ގޭ ކުރިމަތި ގޭ އެހެން މީހުންގެ ކުރިމަތީގަވެސް މިކަން ހިނގަނީ. އެކަމަކު މިއަކަށް މިބުނާހެން އެކަން ހުއްޓުވާކަށް ގޭތެރެއަކު މަސައްކަތެއް ނުކުރޭ އިނގޭތޯ؟ މިހާރު އެކަން ހުއްޓުވަން ތިމަންނާ ނުކުތީމާ، އަނެއް ތިމަންނާ ވަނީ އެއްކަލަ ކަންކަން، ކުދިން، ކީކޭތޯ ދަންނަވާ މީ ހަރުދަނާކަންމަތީ ޒިންމާދާރު ކުރުވަން. ދޮންފުތު ކުރުވާ ކަމަށޭ ވަނީ. އާދެ، އާދެ. އެކަމަށް ހުރަސްއަޅަނީ އިނގޭތޯ؟ ދެން އެހެންވީމަ މިހާރު މިއޮތީ އެންމެ ނުބައި ހިސާބުގައޭ. އެ ކުއްޖަކަށް މިހާރަކު މި ހިތަކަށް ނާރޭ ކަހަރުވަކެކޭ ވެސް. މި އެހެން ބުނީމަ އެގޮތަށް ކަންކަން ކުރީމަ އެއާ އިދިކޮޅަށް ވިއްދާ ކަމެއް ކުރެވޭތޯ ބަލަނީ. އެހެންވެސް ހަމަ އެއްކަލަ ހުޅުގަނޑު އޮތީ ވަރަށް ބޮޑަށް ފަޅައިގެން ގޮހޭ. ހަމަ ދެކޮޅުން ވެސް އެއްކަލަ ހިތްހަމަނުޖެހުން އުފެދެނީ. އެހެން މީ އަސްލު އަޅުގަނޑުމެން ތަރުބިއްޔަތު ކުރުމުގަ އަދި އަޅުގަނޑުމެންގެ މިހާރުގެ މާހައުލު ބައްޓަންވެފައި ގޮތުން ގިނަ އާއިލާތައް ދިރިއުޅެމުން ދަނީ ހަމަ ގިނައިން ހަމަ އެކު އެކީގަ ނޫންތޯ. އެހެން މިނޫނަސް ތަފާތު އެކި އެކި އިޖުތިމާޢީ މައްސަލަތައް ނުކުންނާނެ ގިނަ ބަޔަކާ އެކީގަ ދިރިއުޅޭއިރުގަ އިނގޭތޯ. މިހާރު ދެން ސާދަ ވާގޮތަކީ އަޅުގަނޑުމެން މި މާލޭގަ މި އުޅެނީ ވަރަށް ބޮޑަށް ވަކިން އިނގޭތޯ. ދެން މި ކުޑަ އާއިލާތައް ވަކިވަކިން މި އުޅެނީ. ދެން މިހެން ދެންނެވިޔަސް އެކުގަ އުޅޭ އާއިލާތައް ވެސް ހަމަ މި އެބަ ތިބި. އެހެންނަމަވެސް މި އެކުގަ އުޅުނަސް އަދި މި ދެންނެވި ދެމަފިރިންނާ ކުދިންނާ ވަކިން އުޅުނަސް ނޫނީ ދެމަފިރިންނާ ކުދިންނާ އަދި މައިންބަފައިންނާ އަދި މި އެއްބަނޑު ތިމާގެ އެހެން މީހުންނާ އެކުގަ މިހެން އުޅުނަސް މީގަ ވާގޮތަކީ އެކަކަށް މި އަނެކަކުގެ އެހީތެރިކަން މާބޮޑަށް ދެވޭ ވަރަށްވުރެ އެންމެން ބިޒީވެފަ މި ތިބެނީ. އަވަދިނެތިފަ މި ތިބެނީ. އެހެންވީމަ ދިމާވާ މައްސަލަތަކެއް ހުރޭ. ދެން މީގަ ވަޒީފާގެ ނުތަނަވަސްކަމާ ދިރިއުޅުމުގަ މިހެން ދިމާވާ އެކި އެކި ނުތަނަވަސްކަމާ އޭގެ ސަބަބުން ދިމާވާ މައްސަލަކަން ތި ވިދާޅުވީ ދެއްތޯ؟ ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ އަޅުގަނޑުމެން މިސާލަކަށް މި އެކި ޖީލުތައް އެކުގަ ދެއްތޯ؟ މިސާލަކަށް މާމަ ކާފަ އުމުރުގެ މީހުންނާ މި އަޅުގަނޑުމެން މައިންބަފައިންނާ މި ދަރިންނާ އަދި އަޅުގަނޑުމެންގެ ކޮއްކޮމެން ވެސް މީހުންނާ އިނދެގެން މިހެން އެއްގޭގަ މިހެން އުޅޭ ކަމަށް ވަންޏާ މިއިން ކޮންމެ ޖީލެއްގެ މީހުން މި ވަކި ވިސްނުމެއްގެ ވަކި ތަޖުރިބާތަކެއް ކޮށްފަ އަދި ކުރަމުންދާ މީހުން ދެއްތޯ؟ އަޅުގަނޑުމެން މި ހިސާބަށް އައީ ތަޖުރިބާ ކޮށްފައެއް ނޫންތޯ؟ އެހެންވީމަ މިސާލަކަށް މިއަދު އަޅުގަނޑުމެންގެ ކުދިން އިނގޭތޯ މި 10 12 އަހަރުގެ ކުދިން ނޫނީ 14 15 އަހަރުގެ ކުދިންގެ ވިސްނުމާ އެއްކަލަ މާމަމެންގެ ވިސްނުމާ އެއްގޮތެއް ނުވާނެތާ ދެއްތޯ؟ ވަރަށް ބޮޑު ތަފާތެއް ހުންނާނެތާ. އެހެންވީމަ މީގަ އަޅުގަނޑުމެން ވިސްނަންވީ މިސާލަކަށް އެ ކުދިންނަށް ވެސް ވިސްނާދޭންވީ މާމަމެންގެ މި ކަށީގަ ހިފާފަ ހުރި ބައެއް ކަންކަން. އިނގޭތޯ؟ މީހުންނާ މުއާމަލާތު ކުރުމުގަ ބަސް މި ބުނުމުގަ ނޫނީ ކަންކަން ރަނގަޅު ކުރަން ބުނުމުގަ މާމަމެންގެ މި ވައްޓަފާޅިއާ އެ މީހުންގެ މި ކަށީގަ ހިފާފަ ހުންނަ ކަންކަމާ މި އެއިން އަޅުގަނޑުމެންނަކަށް ބަދަލެއް ނުއެއް ކުރެވޭނެ މިހާރު. އަނެއްކާ ބަދަލު ކުރާކަށް ނުވެސް ޖެހޭ އަޅުގަނޑުމެން. ދެއްތޯ؟ އެހެންވީމަ އެކަންކަން މި ހަގީގަތުގަ މި ޕޮޒިޓިވްކޮށް އިނގޭތޯ މިދެންނެވި ފައްސި ވިސްނުމަކުން ބަލައިގަތުމުގެ ރޫހު މި އަޅުގަނޑުމެންގެ ހުންނަން ޖެހޭނެ. ބައެއްފަހަރު ހިތްހަމައެއް ނުޖެހޭނެ. އިނގޭތޯ އަޅުގަނޑުމެން މައިންބަފައިން ނޫނީ މާމަމެން ކާފަމެން އުމުރުގެ މީހުން އިސްރަށްވެހިން އެއީ ދެއްތޯ؟ އެމީހުން ބުނާ އެއްޗެއް އަޅުގަނޑުމެން މިސާލަކަށް ބުނާ ކޮންމެ އެއްޗެއް ހިތްހަމަ ނުޖެހުނަސް މި އެއީ އެމީހުންނަށް އެއްކަލަ އަޅުގަނޑުމެން މި އެއަށް ރައްދުދޭ ގޮތަކުން އެމީހުންނަށް ނިކަމެތިކަން އިހުސާސް ކުރަން، ތިމަންނަމެންގެ ބާކީކަން އިހުސާސް ކުރަން، ތިމަންނަމެންނަކީ މިހާރު އެއްކަލަ އައުޓްޑޭޓް ބަޔެކޭ މި އިހުސާސް ކުރުމުގެ މި މަގު ފަހި ވެގެން ނުވާނެ. އިނގޭތޯ؟ ފަހިވާން އަޅުގަނޑުމެން ފުރުސަތު ވެސް ދީގެން ނުވާނެ. އެއީ އަޅުގަނޑުމެން ވެސް އެ އުމުރަށް ދާނެ. އަދި އަޅުގަނޑުމެންގެ ދަރިން ވެސް އެ އުމުރަށް ދާނެ. ދެއްތޯ؟ ދާއިރުގަ އެމީހުންނަށް މި އެއްކަލަ މި ސަގާފަތެއް ގޮތުގަ މި ނޭދެވޭ ސިފައެއް އަޅުގަނޑުމެންނަށް މި ކުރިއަށްދާން ފުރުސަތު ދެވިގެން ނުވާނެ. އެހެންވީމަ ދަރިންނަށް ވެސް ވިސްނާދޭން ޖެހޭނެ މި އެމީހުންނަށް އިޙްތިރާމް ކުރަން. އަދި މިހެން ދެންނެވިޔަސް ހަމަ އުމުރުން ދުވަސްވީ މީހުން ވެސް މައިންބަފައިން ވެސް އަޅުގަނޑުމެން އެންމެން ވެސް މި އިޙްތިރާމް ކުރަން ޖެހޭނެ ކުދިންނަށް ވެސް. އިނގޭތޯ؟ ކުދިންނަކީ ވެސް އެއީ ވަކި ވިސްނުމެއްގަ މި ވަކި މި ނަފްސުތަކެއް. އިނގޭތޯ؟ އެހެންވީމަ އެމީހުންގެ އުމުރާ މިޒާޖާ މި އެމީހުންގެ އުމުރާ ގުޅޭ ގޮތަށް އެމީހުންނަށް ވެސް ދޭންޖެހޭ އިޚްތިޔާރުތަކެއް ހުންނާނެ. ދެއްތޯ؟ ކުދިން ބޮޑުވާވަރަކަށް އެކުދިންނަށް ދޭންޖެހޭ މިނިވަންކަމެއް ވެސް ހުންނާނެ. އަޅުމެންގެ ބެލުމުގެ ދަށުން. ދެއްތޯ؟ އެހެންވީމަ އެކުދިންގެ އަމިއްލަ އިޚްތިޔާރުގަ ބައެއް ކަންކަން ކުރުމާ، އެކުދިން އަމިއްލަ ކަންކަން ބައްޓަން ކުރުމާ، ދެއްތޯ؟ މި އަމިއްލަ ނަފްސަށް އިތުބާރު އެކުދިންނަށް ހޯދާދިނުމަށްޓަކާ އަޅުމެން ކުރަންޖެހޭ ކަންކަން ވެސް ހުންނާނެ. އެހެންވީމަ މި އެންމެ މަސްލަހަތު ހުރި ގޮތަކަށް ވާނީ މީގަ އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރުމާއެކީގަ މި އެއްކަލަ މަސްލަހަތު ހިފެހެއްޓުމާއެކީގަ ކަންކަން ކުރުން. މިސާލަކަށް މި ދަރިޔަކާ މެދު މީހަކު ހިތްހަމަނުޖެހޭ އެއްޗެއް ބުނީމަ ދަރިފުޅު ކުރިމަތީގަ އޭނައާ ދިމާއަށް ހެއްދެވި ނެހެއްދެވިކަށް ގޮވާފަ، ދެއްތޯ؟ ހެއްދެވި ނެހެއްދެވި ގޮވާ އޭނަ މި އެއްކަލަ މި އެއްޗެހި ގޮވާލާފަ އޭނަ ކައިރީގަ ދެން ދެވަނަ ފަހަރަށް މި މަގޭ ދަރިޔަކާ ދިމާ އެއްޗެއް ބުނެގެން ނުވާނެ. ދެއްތޯ؟ މި ހިސާބަށް މިކަން ގެންދިޔާމަ އަޅުގަނޑު ހިތުން އޭގެ ނަތީޖާ އެންމެ ރަނގަޅެއް ނުވާނެ. އިނގޭތޯ؟ އެ ދަރިފުޅަށްވެސް އަދި މި މުޅި މި މަސްލަހަތު ނުގެއްލޭ ގޮތަށް އަޅުގަނޑުމެން އެކަން ވެސް މި ހައްލު ކުރަންވާނެ. ދެއްތޯ؟ އަދި އަމުދުން މި ދަރިންގެ ކުރިމަތީގަ އިނގޭތޯ ކިޔަވާ އުމުރުގެ ކުދިން އަޅުމެންގެ މި ކުޑަ ކުދިންގެ ކުރިމަތީގަ މި އަޅުމެން ދައްކަން ޖެހެނީ އެ ކުދިންގެ ފަރާތުން އަޅުމެން މުސްތަޤްބަލުގަ ފެންނަން އެދޭ މި ނަމޫނާއަށް މަގުފަހިވާ ކަހަލަ ކަންކަންތައް. ދެއްތޯ؟ އެހެންވީމަ އެގޮތަށް އަޅުގަނޑު ހީވަނީ އެކަން ކުރީމަ ރަނގަޅުވާނެ. ސާ ދެން އިއްޔެކީ މި އަނެއްކާވެސް ވަރަށް މުހިއްމު ދުވަހަކަށޭ މި އިނގޭތޯ ރާއްޖޭގެ ތާރީޚުގަ ވަރަށް މުހިއްމު ދެކުނުގެ ހަތަރު އަތޮޅު ވައިގެ ދަތުރުފަތުރުން ގުޅުވާލި. ކުރިން ވެސް އަނެއް ގުޅިފަ އޮންނަ ދެ މި އަތޮޅު މި ވައިގެ ދަތުރު. ދެން ވެސް ކުރިން މި އޮންނަނީ މިސާލަކަށް އަޅުގަނޑު ވައިގެ މަގުން ހުވަދުއަތޮޅުގަ ހުރެފަ އައްޑުއަށް ދާން ބޭނުންވާ ކަމަށް ވާނަމަ، އަޅުގަނޑު ޖެހެނީ މާލެ ގަންނަން. އިނގޭތޯ؟ މާލެ އައިސް މާލެ އައިސް އައްޑުއަށް ދާން ޖެހެނީ. އެހެން ނޫނީ އަޅުގަނޑު ޖެހެނީ މިސާލަކަށް ހުވަދުއަތޮޅުގަ ޖައްސާފަ މާލެ ދާ މި އެއްޗެއް މި އޮވޭތޯ އިންތިޒާރު ކުރަން. އިނގޭތޯ؟ އެހެން އައި ދުވަހަކުން ދެވިދާނެ. އެހެން ނޫނީ އަޅުގަނޑު ޖެހެނީ މާލެ ގަންނަން. އިނގޭތޯ؟ އެހެނަސް މިހާރު މިއޮތީ ދެކުނުގަ މި ހަތަރު އަތޮޅުން ތިން އަތޮޅު ދެއްތޯ؟ ހަތަރު އަތޮޅު. މާފުކުރާ، ހަތަރު އަތޮޅު އިނގޭތޯ؟ ހަމަ ރަނގަޅަށޭ މި ދެންނެވުނީ. ދެކުނުގެ ހަތަރު އަތޮޅުގަ ހަމަ މި ކޮންމެ ދުވަހަކުވެސް ހަމަ މި ދެވޭ ގޮތަށް އިނގޭތޯ؟ ކޮންމެ ހަފްތާއަކުވެސް ހަމަ މި ދަތުރުތައް ވަކި ތަރުތީބަކުން މި އޮންނަނީ. މި ފެބްރުއަރީ 1ގަ މީގަ ދެން ފްލައިޓު ނައްޓާލާނެ އިނގޭތޯ؟ މިހާރު މި އިއްޔެ މިއޮތީ ދަތުރުތައް ހަމަ ރަސްމީކޮށް މި ފަށާ، މި ދެންނެވި އޮޕަރޭޝަން ފަށާފަ މިއޮތީ އިނގޭތޯ؟ އެހެންވީމަ މިހާރު ދެން އެ ފެބްރުއަރީ 1ކުން ފެށިގެން ޝެޑިއުލްތަކާ އެއްގޮތަށް މި ދަތުރުތައް ދާނެ. އެހެންވީމަ މިހާރު މި ހުވަދުއަތޮޅުގެ މީހުން ފުވައްމުލަކަށް ވެސް ހަމަ ވައިގެ މަގުން ދާންވީ، އައްޑޫއަށް ވެސް ދާންވީ، އަދި އައްޑޫ މީހުން ހުވަދުއަތޮޅަށް ވެސް ފުވައްމުލަކަށް ވެސް ހަމަ ވައިގެ މަގުން އަންނަންވީ. ދެން މިހާރު މި ދަތުރުތައް މި ފެށިއިރުގަ އިނގޭތޯ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މީގަ ދެން މި އަގުތައް ވެސް އަޅުގަނޑު ހިތުން ހަމަ ރަނގަޅު. އިނގޭތޯ މިސާލަކަށް ގަމުން ފުވައްމުލަކަށް 500 ރުފިޔާގެ އެބަ ދެވޭ މަތިން. އިނގޭތޯ؟ އަޅުގަނޑު ހީވަނީ މި ކަނޑުމަގުން ވެސް އެއަށްވުރެ އަގު ބޮޑުކޮށް ކަންނޭ ދެވެނީ. ދެއްތޯ؟ އެހެންވީމަ ވަރަށް އަގު ހެޔޮތާ ދެއްތޯ؟ ދެން ފުވައްމުލަކުން މި ހުވަދުއަތޮޅަށް ކޫއްޑުއަށް 650 ރުފިޔާ އެބަ އާދޭ. ފުވައްމުލަކުން ކާޑެއްދޫއަށް ވެސް 650 ރުފިޔާ އެބަ އާދޭ. ދެން ތިނަދުއަށް ދާން ބޭނުންވާ ކަމަށް ވާނަމަ ފުވައްމުލަކު ހުރެފަ ހަމަ މި 650 ރުފިޔާ އެބަ ދެވޭ. ދެން ގަމުން ކާޑެއްދޫއަށް އިނގޭތޯ 900 ރުފިޔާ. އެހެންވީމަ 1000 ރުފިޔާއިން ދަށުގަ، 900 ރުފިޔާއިން ދަށުގަ މި ހުރިހާ ދަތުރެއް މި އުޅެނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހިތުން މީ ހަމަ ރަނގަޅު އަގެއް ކަންނޭނގެ. މީ އަޅުގަނޑުމެން މި ޒަމާނުގަ މި ބޭނުން ވަނީ މި ވައިގެ ދަތުރުފަތުރު މިކަހަލަ ގޮތަކަށް ފުޅާވެގެން ދިއުން. ދެން ކުރީގަ މި ދަތުރުތައް ކުރަން ވިސްނާފަ އޮތީ ހަމަ އެއްކަލަ އެންމެ ބޮޑު ފްލައިޓްތަކުގަ. އިނގޭތޯ؟ މި ދަތުރުކުރާ އެންމެ ބޮޑު މަތިންދާ ބޯޓުތަކުގަ ދަތުރުތައް ކުރަން ކުރިން މި އިންތިޒާމްތައް ހަމަޖެހިފަ އޮންނަނީ. އެއަށް ބަރޯސާވެފަ މިއޮތީ. އެހެންނަމަވެސް މިހާރު މި ކުރި ގޮތަކީ މިކަހަލަ ދަތުރުތަކަށް ރާއްޖޭގެ ދޭދޭ އަތޮޅުތަކުގެ ދެމެދުގަ މި ކުރަން ޖެހޭ ދަތުރުތަކަށް އެންމެ އެކަށޭނަ ސައިޒުގެ މި ކުދިކުދި ބޯޓު ފަހަރު އެއްކަލަ މި މޫދަށް ޖައްސާ ބޯޓު ފަހަރު ގޮތުގަ މި ޒަމާނުއްސުރެ ރާއްޖޭގަ މި ބޭނުން ކުރާ މި ބޯޓު ފަހަރުގަ ފުރޮޅު ހަރުކޮށްގެން އިނގޭތޯ. އެ ދެން ފުރޮޅު ހަރުކޮށްގެން ވެސް މި ހަމަ ދުނިޔޭގެ ބައެއް އެހެން ތަންތަނުގަ ހަމަ މި އެތެރޭގަ ކުދިކުދި ދަތުރުތަކުގަ. ކުރިން ދެން އަޅުގަނޑު ހަނދާންވޭ މި ހަމިންބާޑް ދެއްތޯ އަޅުގަނޑު ހެލިކޮޕްޓަރ ދެއްތޯ؟ އާ، ހެލިކޮޕްޓަރު ކަމުގެ ސަބަބު އިނގޭތޯ؟ ހެލިކޮޕްޓަރު ވެސް މިހާރު ވަރަށް ގިނަ ދުވަސްތަކަށް ހަމިންބާޑްގެ ހާދިސާތަކެއް މި ފުލުފުލުގަ ތަންކޮޅެއް ގާތްގާތުގަ މި ނުރައްކާތެރި ހާދިސާތަކެއް ހިނގުމާ އެކީގަ އެކަން ދެން ހުއްޓިގެން ދިޔައީ. ދިޔުމަށްފަހުގަ މިހާރު އަނެއްކާވެސް ރާއްޖޭގަ މި ހެލިކޮޕްޓަރުގެ ޚިދުމަތް ފެށުމުގެ ތައްޔާރީތައް މިހާރު ވަމުން ދާ ކަމުގެ މައުލޫމާތު ލިބޭ. އެހެންވީމަ އެވެސް ރަނގަޅު ކަމެއް އިނގޭތޯ. އެއީ މި ވަރަށް ފަސޭހައިން މި ކައިރި ހިސާބުތަކަށް މިހެން ދަތުރު ކޮށްލެވޭނެ. އަދި މާބޮޑު އެއާޕޯޓެއް ބޭނުން ނުވާނެ ދެއްތޯ؟ މި ހެލިޕޭޑެއް ހަދާލީމަ ފުދޭނެ މި ދަތުރުތަކަށް ވާނެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ހީވަނީ މިހާރު މި ފެށީ ވެސް އަދި މި މާ މި މުހިއްމު އެއްޗެއް ހެން އިނގޭތޯ؟ މުހިއްމު ދަތުރެއްހެން މި ފެށީ. އެއީ ކުދިކުދި މިދެންނެވި މޫދަށް ޖައްސާ އުޅަނދު ފަހަރުގަ ފުރޮޅު ހަރުކޮށްގެން މި ރާއްޖޭގެ ޑޮމެސްޓިކް އެއާޕޯޓްތަކަށް މި ދަތުރު ކުރެވޭ ގޮތަށް. ދެން މިއާ އެކީގަ ހަމަ މި މޫދަށް ޖައްސާ އުޅަނދު ފަހަރުގެ ދަތުރުތައް ވެސް ހަމަ އަޅުގަނޑު ހީވަނީ ހަމަ މި ގޮތަށް ކުރަންވީހެން އިނގޭތޯ؟ އެއީ މިހާރު ދެން ރާއްޖޭގަ ފުދޭވަރަށްވުރެ ވެސް ގިނަ އެއާޕޯޓް އެބައޮތް ދެއްތޯ؟ އަދި އެއާޕޯޓްތައް އަޅަމުން މިދަނީ އިތުރަށް. އެހެންވީމަ މީ ވަރަށް މުހިއްމު މި ފެށުމެއްކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ. ދެން މިއާ އެކީގަ އަޅުގަނޑު ހީވަނީ މި ކުރިއަށް އޮތްތަނުގަ ދެކުނުގެ އަތޮޅުތަކުގަ އެއްކަލަ މި އައްޑޫއަކީ އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް ދެއްތޯ ގަމަކީ. އެހެންވީމަ ގަމު އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް މިހާރު ބައިނަލްއަޤްވާމީ ބައެއް ދަތުރުތައް މި އިތުރު ކުރުމުގެ މަސައްކަތް ސަރުކާރުން ކުރައްވަމުން ދާކަން އިއްޔެވެސް އިއުލާން ކުރެއްވި، އިއްޔެވެސް ފާހަގަކުރެއްވި. އެހެންވީމަ މި ފަތުރުވެރިން މި ގަމަށް އައިސް ގަމުން މި ދެންނެވި ކުދިކުދި މި އުޅަނދުތަކުގަ މި ހުވަދުއަތޮޅާ ފުވައްމުލަކާ މިތަންތަނަށް ދަތުރު ކުރެވޭ ކަމަށް ވާނަމަ އިނގޭތޯ؟ މި އެ ހުވަދުއަތޮޅުގެ ދެބުރި ލައިގެން ހަތަރު އަތޮޅު މި ކިޔަނީ ދެއްތޯ؟ މި ކުރެވޭ ކަމަށް ވާނަމަ މި ސަރަހައްދުގަ ފަތުރުވެރިކަން ފުޅާކޮށްލަން އިނގޭތޯ؟ ގެސްޓް ހައުސް ވިޔަފާރި ފުޅާކޮށްލަން، ބޮޑެތި ރިސޯޓްތައް ހަދައިގެން އެތަންތަނުގެ މި އޮޕަރޭޝަންތައް ފުޅާކޮށްލަން ވަރަށް ރަނުގެ ފުރުސަތެއް މިއޮތީ ލިބިފަ ދެއްތޯ؟ އެހެންވީމަ މިއާ އެކީގަ ހަމަ އަޅުގަނޑު ހީވަނީ މި ދަތުރުތަކަށް ފަހިވާނެ ގޮތަށް އަޅުގަނޑުމެން ކަންކަން ކޮށް މި ހުއްޓުނަ ނުދީ ކުރެވެން އޮތްހާ މި މަސައްކަތް އަޅުގަނޑުމެން ކުރަންވީހެން އިނގޭތޯ؟ އިރާދަކުރެއްވިޔާ މި ދެކުނަކީ ހަމަ ރާއްޖޭގެ ފާހަގަކޮށްލެވޭ މި ތަރައްގީއާ ތަހުޒީބު ގޮތުން ހަމަ ކުރިއަރާފައިވާ ސަރަހައްދަކަށް މިހާރުވެސް ބޮޑަށް ވާނެ. މިހާރުވެސް ހަމަ ނިސްބަތުން ބަލާއިރު ދެކުނުގެ އަތޮޅުތަކުގެ ހަމަ ތަރައްގީއާ ހަމަ ވަސީލަތްތައް ހަމަ ރަނގަޅު ދެއްތޯ؟ ގިނަ ސަރަހައްދެއްތައް. ސާދު ވަގުތުވެސް ގާތްގަނޑަކަށް މި މޫސުމަށް ބަލާނެ ދެއްތޯ؟ 24 ގަޑިއިރުގެ އިތުރުން ކުރިއަށް މިއޮތް އާދިއްތަ ދުވަހުވެސް ރާއްޖެ ސަރަހައްދުގެ މޫސުން އާއްމުގޮތެއްގަ ރަނގަޅުވާނެ. އަދި އުތުރު އަތޮޅުތަކަށް ދުންފުހުގެ އަސަރު ކުރުން އެކަށީގެންވޭ. ހޯމަ އަންގާރަ މި ދެ ދުވަހު ރާއްޖޭގެ އެކި ހިސާބުތަކަށް ކެރީގެ އަސަރު ކުރާނެ ކަމަށް ލަފާކުރެވޭއިރު، ބުދަ ބުރާސްފަތި މި ދެ ދުވަހު ރާއްޖޭގެ އެކި ހިސާބުތަކަށް ވިއްސާރަ ކުރާނެ. އަދި ޚާއްޞަކޮށް ބުރާސްފަތި ދުވަހު އުތުރު އަތޮޅުތަކުގަ ވައި ބާރުވެ ކަނޑުތައް ގަދަވެގެން ދިޔުމުގެ ފުރުސަތު އޮތްކަން ފާހަގަކޮށްލާނެ. މޫސުން ކުރިން ލަފާ ކުރާގޮތް އަޅުން މި ދެން މި ގެނެސްދިނީ މޫސުމާ ބެހޭ ޤައުމީ އިދާރާ މެދުވެރިކޮށް. ދެން މޫސުމުގަ އެބަހުރި އިނގޭތޯ މި ހަފްތާގެ ފަހުކޮޅު، މި ނޫނީ މި ފެށޭ ހަފްތާގެ ތެރޭ ކޮންމެސް ވަރަކަށް މޫސުން މި މޫސުން ގޯސް ވޭ، ހޯމަ ލަފާ ކުރާ. އާދެ، އާދެ. އެހެންވީމަ އެކަމަށް ސަމާލުވާން އިލްތިމާސް ކުރަމުން މި ނިންމާލަން. އިރާދަކުރެއްވިއްޔާ މާދަމާ އަޅުން ބައްދަލުކޮށްލާނަން ފަށަންގެ މުޅިން އާ ޕޮޑްކާސްޓަކާ އެކީގަ. މިއަދުގެ ޕޮޑްކާސްޓް ބެއްލެވިކަމަށްޓަކައި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ރައްކާތެރި އަމާން ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.